정지용의 홍시, 백석의 정시 슈퍼에 가보면 과일 중에서 단감, 홍시, 장뚝감, 감들이 아주 한창입니다. 홍시 어저께도 홍시 하나, 오늘에도 홍시 하나 까마귀야 까마귀야, 우리 나무에 왜 앉았니? 우리 오빠 오시걸랑 맛 빼려고 남겨뒀다 후라 딱 딱 호이 까마귀가 홍시를 먹으려고 하니까 우리 오빠 줄 거야 청시, 백석 가스, 밸브 조절하는 게 시간이 다 됐다고 쥐 꺼지는 소리입니다. 청시, 백석 별 많은 밤 한우 바람 불어서 푸른 감이 떨어진다 개가 짖는다 청시를 팔러 오는 할아버지는 아 어디서 나오더라 정주성 백석의 등반시 정주성에 보면 그 성이 이렇게 쫙 정주성 맨 끝부분이 청시를 팔러 올 것이다 이렇게 끝난 것 같은데 짧은 세 줄짜리인데 시각 별이 있고 바람이 불고 눈으로 보이는 푸른감 그리고 개가 짖는 소리 청시 홍시 청시 홍시 끝 감사합니다. 고맙습니다.